ครับ สวัสดีครับ FC ที่ติดตามมารับชมนะครับ นี่ก็มาขายของตลาดนัดแหละครับนี่ ปลาหมึกตัวใหญ่ครับ ตัวนี่นะครับ 2 ตัวโล แอดมินก็อยู่บ่ได้ครับนี่ ต้องมาขายของนะครับ อันนี้อันนั้นครับ เอ็นปลาหมึก เอ็นแก้ม อันนี้หนวดปลาหมึกครับ ถุงละ 100 อันนี้ถุงละ 60 อันนั้นก็ข้างๆ มันก็ขายนะครับ อาหารทะเลตำนะครับ เอาทุเรียนหน่อยว่าไง นี่ทางเมืองนี่แหละ คือทัดนี่หวะ ฮะ โลละบาทใช่ไหม มันส่งโล 60 บาท บ่ มันบ่แม่นอันไหน อันพันธุ์อันไหน อันนี้บ่แม่นหมอนทองเลย อันนี้หกลูก 200 อ๋อ กล่องเป็นวันสุดท้ายไม่ใช่กล่องนะ ครับ ไม่ใช่เนาะ แล้วก็นั่นทางหน้ามันคือขายลาบขายก้อย ย่างคอปลาหมึกนะครับ ตลาดมาเลย ท้ายสุดก็อันนี้แหละครับนี่ ท้ายสุดก็เด้งดึง ครับ ค่ำมาคือมืดฟ้ามืดฝนแล้วครับ นี่จะขายได้บ่ได้นี่ครับนี่ โอ้ หัวนี้มาครับแล้วนี่ มืดก็มาแล้ว ตลาดจะโวยแล้วครับนี่ ตลาดสิโวยแล้วนี่ คนเดินก็บ่อยากหลายแล้วครับนี่ นั่นมาแล้ว ตกแล้ว ตกแล้วครับ ลาบก้อยก็จะโวยแล้ว ลาบ มาแล้ว ลาบวัว 50 บาท ลาบเป็ดเนาะ ลาบเป็ด ลาบเป็ด ลาบหมู ลาบหมู 50 ลาบหมู 40 คนก็ย่างตลาดบ่หลายนะครับ น้ำมันนี้นะ แน่ ตลาดจะโวยแล้ววันนี้แหละ ครับ ก็มีของขายหลายอย่างครับนี่ ฝนมาแล้วครับ เป็นยิบๆ เป็นละอองฝน เป็นละอองฝนแล้ว เก็บค่าตลาดหรือเปล่าครับนี่ เดี๋ยวครับ มาแล้วเนาะฝน นะครับ นะครับ ขอบคุณ